హలో గాయ్స్, వాటర్ చూసారా ఎంత చక్కగా ఫ్లో అవుతున్నాయో. నేను నా ఫ్రెండ్ బర్త్డే ఉందని చెప్పేసి ఈ ప్లేస్కి వెళ్ళాను. ముందుగా బస్ ఎక్కేసాను. ఇక్కడ చూస్తేనేమో కండక్టర్ ఒక దగ్గర దించేసిండు. ఇక్కడైతే చాలా క్లియర్ స్కై. సూర్యుడ్ ఇస్ మార్నింగ్, ఇట్స్ టూ హాట్, చెమట కోటింగ్, టైమ్ ఇస్ అప్, బ్యాడ్ లైట్. అదన్నమాట సంగతి. తర్వాత మా ఫ్రెండ్ వచ్చింది, బైక్ మీద వెళ్తుంటే మధ్యలో టెంపుల్ కనపడేసరికి మా ఫ్రెండ్ మొక్కొస్తా అంటే ఆగి, తర్వాత అదే బైక్ మీద అలాగే వెళ్తూ ఉండగా అక్కడ మేము అనుకున్న స్పాట్ వచ్చింది. ఇక విందు భోజనాలు అని చెప్పేసి మేము ఫుడ్ అయితే బయట పెట్టేసాము. మా ఫ్రెండ్ అయితే చపాతీ, బగారా రైస్, చికెన్ తీసుకొచ్చింది. మేము కూల్ డ్రింక్స్కి స్ప్రైట్, వాటర్ బాటిల్ పెట్టుకొని ఉన్నాము. ఆ ఫుడ్ కంప్లీట్ చేసేసి అలాగ నడుస్తూ వెళ్ళాము. వెళ్ళి చూస్తే మాత్రం వాటర్ ప్లేస్ మాత్రం మామూలుగా లేదండి. ఈ ప్లేస్ ఎక్కడ అనుకుంటున్నారా? నిర్మల్ డిస్టిక్ నేరేడిగొండ ప్లేస్లో కుntala వాటర్ఫాల్ అన్నమాట. ఇది నార్మల్గా రైనీ సీజన్ కాదు కాబట్టి కొంచెం తక్కువ వాటర్ అయితే ఉంది. రైనీ సీజన్లో వస్తే మాత్రం ఫుల్ వాటర్ ఉంటాయి. కొంచెం ఎంజాయబుల్ ప్లేస్ అన్నమాట. దాని తర్వాత మనం ఎక్కడైనా వాటర్ కానీ మంచి వ్యూ చూస్తే ఫోటోషూట్ చేయాల్సిందే కదా. మా ఫ్రెండ్కి కేక్ కట్ చేయించేసి గిఫ్ట్ పెట్టేశాను. గిఫ్ట్లో ఏముంది అని ఆమె చాలా ఆతృతగా ఓపెన్ చేసింది. గిఫ్ట్ చూసే వరకంటే షాక్ అయింది. నేను కొంచెం యూస్ఫుల్ థింగ్ ఇచ్చానన్నమాట. అదేంటో చూడండి. వ్యూ బాగుండేసరికి మేము ఫోటోషూట్ స్టార్ట్ చేస్తామన్నమాట. కొన్ని క్లిప్స్ వచ్చేసి ఇవి.